มีหนังตะลุงบ่บ้านเจ้า มีค่ะ มีนำ หนังตะลุงเพิ่นเล่นแนวใด ก็เล่นแบบนี้เลยค่ะ มีนัก ตัวผู้พากย์นี่มีจักคนลูก หนูบ่ได้นับค่ะ ครับ ไว้ ประมาณน่ะก็ได้ ขนลุกเมื่อพ่อเดี่ยวเว้าคำนี้ออกมาว่าเหมาะสมที่จะเป็นนักพากย์หนังตะลุงว่าซั่น น้องธิดาลาวเก่งฮอบด้าน สบายดี FC แฟนคลับของเจบ่าวลาวทั้งสองฝั่งของ สบายดีพี่น้องชาวไทยชาวลาว ที่มาเป็น FC แฟนคลับของน้องธิดาลาว และ FC แฟนคลับของเจบ่าวลาวคนนี้ พบพ้อกันคลิปนี้มีเรื่องราวข้อมูลข่าวสาร อยากจะมานำเสนอให้บรรดา FC แฟนคลับได้รับรู้ข้อมูลข่าวสารเกี่ยวกับน้องธิดาลาว และพ่อเดี่ยวหนังตะลุงเขยภาคอีสาน เรื่องราวมันเป็นไปเป็นมาคือจั่งใด เป็นหยังจึงว่าแนวนี้ท่านผู้ชม ในขณะที่มีการไลฟ์สด พ่อเดี่ยวนี่เป็นคนที่มีความสามารถพิเศษ มาคลุกคลีอยู่นำกันประมาณ 2-3 ชั่วโมงก็จับได้ว่าคนนี้เหมาะสมงานนี้ คนนี้มีความสามารถด้านนั้น ซึ่งพ่อเดี่ยวก็เป็นคนตลก คนตลกนี่ไปแสดงหนังตะลุงนี่ มันจะเฮ็ดให้คนนิยมชมชอบ มันจะเฮ็ดให้คนมักคนหอม พ่อเดี่ยวได้เว้าคำหนึ่งออกมาว่าน้องธิดาลาวเป็นคนตลก ลองพากย์หนังตะลุง ถ้าพากย์ได้มันคงจะไปได้ดี หลังจากนั้นก็มีการฝึกการสอนให้น้องธิดาลาวลองพากย์หนังตะลุงตามก้นพ่อเดี่ยว หรือว่าน้องธิดาลาวเกิดมาเพื่อสิ่งนี้ นอกจากจะเป็นผู้สืบทอดหมอลอกหมอลำเพลงเก่าของแม่ฮันนี่ศรีอีสานแล้ว ยังจะเป็นผู้สืบทอดพากย์หนังตะลุงของพ่อเดี่ยวก็เป็นไปได้ท่านผู้ชม อิหยังก็เกิดขึ้นได้ ขอเพียงแต่มีคนให้โอกาส รายละเอียดให้ทุกคนไปชมคลิปนี้ซะก่อน เวลาน้องธิดาลาวมาอยู่กับพ่อเดี่ยว ความฮามาจากไส ความสนุกสนานมาจากไส เจบ่าวลาวเบิ่งแล้วหัวจนไส้เกือบขาด ให้ทุกคนไปชมคลิปนี้แล้วจึงมาพ้อกันในช่วงต่อไป ประยุกต์นะครับ น้องธิดาลาวไปไหนลูก เข้ามาหาพ่อ มา ธิดา มานี่ มานี่ มาหาพ่อมา อ่ะ อยู่นี่ ทีหลังมาให้ส่งให้เสียงเนี่ย โอ้ แล้วพ่อเจ้าเบิ่งบ่เห็น อ่ะ เดี๋ยว เอาไมค์ลูก เว้านำ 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 ฮะ ฮะ หลับแล้วบ่ สวัสดีค่ะ หลับแล้วบ่ หลับอยู่หน่อยหนึ่งค่ะ หลับอยู่หน่อยหนึ่ง บ่เป็นหยังเนาะ พ่อนี่บ่เมื่อยดอก พ่อหลับอยู่ตั้งปีหมดปีหมดชาติ หลับไปในโตลูกเนาะ อันมื้อนี้น้องก็เป็นคนลาว ฮักเมืองไทยบ่ลูก ฮักค่ะ ฮักเมืองไทยเนาะ ฮักคนไทยบ่ลูก ฮักค่ะ คนไทยก็ใจดีเนาะ มาอยู่เมืองไทย มาอยู่ได้เหิงแล้วบ่เจ้า หนูมาอยู่ได้กี่เดือนแล้วยังคะ ฮะ ไม่ใช่หึงนะ คือมาอยู่โดนแล้วบ่ 1 ปีค่ะ อ๋อ ยังบ่ถึง ยังบ่ฮอดปีบ่ นี่แหละครับพี่น้องครับ ยังบ่ฮอดปี เพิ่นสร้างชื่อเสียงได้ขนาดนี้ครับ ต้องขอบคุณแฟนๆ FC เฮาทุกคนที่ซอยกันผลักดันน้องนะครับ ให้เป็นธิดาลาวตัวจริงนะครับ แล้วก็มีหนังตะลุงบ่บ้านเจ้า มีค่ะ มีนำ หนังตะลุงเพิ่นเล่นแนวใด ก็เล่นแบบนี้เลยค่ะ มีนัก ตัวผู้พากย์นี่มีจักคนลูก หนูบ่ได้นับค่ะ ครับ ไว้ ประมาณน่ะก็ได้ น้องธิดาลาวนี่เป็นคนตลก ถ้าว่าฝึกเล่นหนังตะลุงนี่ คงสิคักแน่ ลองเบิ่งบ่ล่ะ ว้าว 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 นางเอกพระเอกก็ได้เนาะ ต้องมีสองเสียง พระเอกนางเอก สมมุติว่ามีพ่อพญากับลูกสาว ลองฟังพ่อเด้อ มื้อนี้ข้าพเจ้าสิรับสั่งให้เจ้าเดินทางเด้อลูกเด้อ พ่ออยากให้เจ้าไปหางาน ไปดูแลพี่น้องชาวบ้านที่เดือดร้อน เสด็จพ่อสิให้ลูกไปไสเพคะ ลองเบิ่งติ เฮ้ย ซิซิโชซิซิ ให้หนูฟังบ่ เอาไหม เอาไหม เอาภาษากลางเนาะ ลูกพ่อ บัดนี้เจ้าก็อายุ 18 ปีแล้ว สมควรที่จะมีคู่ได้แล้ว จะอยู่เป็นม่ายไปทำไมแบบคุณเจี๊ยบแบบนี้นานๆ หาผัวได้แล้วลูกเอ้ย แต่ว่าลูกยังไม่รักใครนี่คะพ่อ ลองดูสิ ลูกพ่อ ลูกพ่อ เพคะ เพคะ โอ้ย อย่าดัดจริตให้มันหลายนางเอก นางเอก อุ้ย เอ้ย มันคืออะไร นางเอกโพด นางเอกหวานๆ แบบ เอาใหม่ ใหม่ ลูกพ่อ ลูกพ่อ เพคะ เพคะ นางเอกกินหยังมาวะ เอาหัวเราะเสียงยักษ์ อันนั้นยักษ์เมากันเมาซ่าเลย สงสารแล้วยักษ์ เห็นคลิปนี้แล้วเจบ่าวลาวรู้สึกดีอกดีใจ พ่อเดียวเว้าออกมาบ่ได้ว่าเว้าย่องยอสรรเสริญน้องธิดาลาวใด คนที่จะพากย์หนังตะลุงได้ต้องเป็นคนตลก ถ้าคนบ่ตลก คนเว้าตลกบ่เป็น ไปพากย์หนังตะลุง มันก็บ่สนุกบ่สนาน 100 เปอร์เซ็นต์ ข้อยกล้าเอาหัวเป็นประกัน ในเมื่อน้องธิดาลาวอายุเพียงแต่ 11 ปี บ่แม่น 11 ปี จักปีเกาะ 13 ปีอะ บ่แม่นนะ 11 ปีซั่นละตั๊ว แม่นบ่ อาอาย 13 น้องธิดาลาว 11 ปี เป็นคนที่นิสัยตลก ติดตลก พ่อเดียวส่งมุกมาบ่อนใด ยามใดน้องธิดาลาวสวนมุกกลับคืนไปยามนั้น จากที่คนไร้เดียงสากลายกลับคืนมาเป็นตลก คันถ้าฝึกซ้อม ฝึกสอนให้น้องธิดาลาวจำตัวละครของหนังตะลุงได้ แล้วเอาไปนั่งเคียงข้างกับพ่อเดียว ไปต่อปากต่อคำกันอยู่หลังม่านของหนังตะลุง เจบ่าวลาวเชื่อว่าวงการหนังตะลุงของพ่อเดียวจะกลับคืนมาฟื้นคืนมีชีวิตชีวา ชุบชีวิตอีกครั้งหนึ่ง 100 เปอร์เซ็นต์ ถ้าได้น้องธิดาลาวไปพากย์นำกัน โอ้โหย เป็นนิมิตหมายอันที่ดี อาจจะเป็นทายาทของหมอลำจากแม่ฮันนี่ แล้วก็จะเป็นทายาทสืบสานประเพณีหนังตะลุงของภาคใต้อีกตื่ม ห่วย มหัศจรรย์วะ ทุกคนมหัศจรรย์ เบิดคำสิเว้า คือมหัศจรรย์อีหลีแนวนี้อะ โอ้โหย ถือว่าสุดยอด สุดยอดอีหลี บ่มีคำติ สุดยอด มันเกินไปอีหลี ความสามารถของเด็กน้อยคนนี้ 11 ปี พ่อเดียวชื่นชมหลายสิ่งหลายอย่างในตัวน้องธิดาลาว ถ้าหากว่าน้องมาอยู่กับพ่อเดียวประมาณปีหนึ่ง คลุกคลีนำกันกับการพากย์หนังตะลุง ข้อยเชื่อว่าบ่จำเป็นต้องสอน ให้น้องอยู่มอๆ ใกล้ๆ โลด เดี๋ยวน้องเป็นเองคนแบบนี้นะ และอีกอย่างคนอายุส่ำนี้เป็นคนที่สมองกำลังเปิด สมองกำลังรับเอาสิ่งใหม่ๆ จะฝึกจะสอน จะเรียนจะฮู้ได้ง่ายที่สุด มันบ่คือคนซุมเฮาอายุหลัก 20 หลัก 30 ขึ้นไปแล้ว เรียนยากกว่าเด็กน้อยรุ่นนี้หลายเท่า เฮามาจับตาเบิ่งตามอง จะมีอีหยังเคลื่อนไหว จะมีอีหยังแปลกใหม่เกิดขึ้นบ่ หลังจากเกิดการร่วมมือระหว่างพ่อเดียวกับพ่อภูศรีวิไล ให้ติดตามช่วงต่อไปก็แล้วกัน ให้ทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อบ่พลาดคลิปดีๆ แบบนี้อีกต่อไปเนาะ ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็น ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน